이번에는 확률의 뜻과 계산 부분이에요. 우리가 앞에서 사건 A 또는 사건 B가 일어날 확률이라고 나왔어요. 또는이란 말 나오면 무슨 법칙이라 그랬죠? 음, 또는 적으세요. 옆에다가 또는 뭐뭐이거나 이런 말 나오면은 합의 법칙이에요. 둘이 더하는 거죠. 문제 한번 볼게요. 1번 주머니 속에 1부터 10까지의 자연수가 각각 적힌 10개의 공이 들어 있습니다. 공을 임의로 꺼낼 때가 분모죠. 분모는 몇 분의죠? 10분의가 나오겠죠. 공이 10개라고 나왔으니까. 4보다 작을 확률은 뭐 있죠? 1, 2, 3, 세 가지 경우의 수니까 10분의 3 됐죠. 8 이상일 경우에는 8, 9, 10 얘도 10분의 3이네요. 그러면 3번 작거나 뭐뭐이거나 여기 있네. 여기다가 밑줄 그세요. 뭐뭐이거나. 그럼 4보다 작은 거. 4보다 작은 건 10분의 3이었고 8 이상인 경우도 10분의 3이었는데 뭐뭐이거나 또는 더한다 그랬으니까 10분의 6이고 확률도 약분까지 해주면 좋죠. 5분의 3 적어주면 됩니다. 2번 한 개의 주사위를 던질 때 분모는 몇 분의 6분의 라고 적어주면 되겠죠. 이거나 있네요. 이거니면 뭐였죠? 또는 더하기 합의 법칙이었죠. 이 이하인 거 몇 가지 있어요. 1, 2, 두 가지 있으니까 얘는 몇이다? 6분의 2고요. 5 이상인 경우는 얘도 5, 6 두 가지니까 얘도 6분의 2죠. 그래서 답은 6분의 4니까 3분의 2 적어주면 되겠죠. 3번, 2번 뭐뭐이거나 얘도 또는이니까 더하기라고 하고요. 주사위 중에 소수인 누구 있죠? 약수가 두 개뿐이 없는 수 소수죠. 2, 3, 5 얘는 6분의 3. 4의 배수는 4 하나뿐이 없네요. 6분의 4 됐죠? 그래서 답은 하나뿐이 없네. 6분의 4니까 하나죠. 말이 안 되죠. 지우고 4의 배수는 4 하나뿐이 없으니까 6분의 1. 그래서 6분의 4. 그래서 답은 3분의 2라고 적어주면 되겠죠. 그다음에 3번 눈의 수가 4의 배수 이거나는 뭐 하랬죠? 더하기 3의 배수인 거 뭐 있어요? 3, 6 두 가지니까 6분의 2. 4의 약수는 1, 2, 4 세 가지니까 6분의 3. 답은 6분의 5라고 적으면 됩니다. 다음 3번 문제 볼게요. 명준 일반 학생들의 혈액형을 조사한 것인데 그중에 한 명을 선택하고 싶대요. 그럼 전체 합계가 36이니까 36분의라고 적어 있고요. O형인 애는 9명이네요. 또는이면 더하기고요. A, B형은 13명이네요. 그래서 36분의 22고요. 그다음에 아이고 A, B형을 보라 그랬는데 선생님이 A형을 봤네요. A, B형을 치우고 이게 아니고 여기 3명으로 바꿔 적어야 되겠죠? 지금 화면이 안 먹혀서 다시 보자. 그래서 여기에다가 3명 적고요. 36분의 12 적고 약분해서 3분의 1이라고 적으면 되겠죠. 그다음에 4번 문제 볼게요. 펜 들고 집중하고 지금 이렇게 하면은 개념들을 이제 마지막 페이지까지 다 책을 마무리하는 거예요. 2-2 부분. 서로 다른 두 개 주사위를 동시에 던질 때라고 나왔어요. 분모는 두 개 주사위니까 6 곱하기 6 해서 36분에 들어가겠죠. 뭐뭐 할 때까지가 분모라 그랬죠. 두 눈의 합이 4일 경우, 합이 4일 경우 주사위는 1부터 6까지니까 1부터 시작을 하세요. 1 더하기 3, 2 더하기 2, 3 더하기 1 해서 몇 가지죠? 3가지죠. 36분의 3이라고 적으면 되고요. 두 번째 거 합이 10일 경우는 누구뿐이 없다 그랬어요. 6하고 6분이 없죠. 주사위는 눈의 수가 어차피 1부터 6까지 분이 없으니까. 그래서 얘는 36분의 1 또는이니까 둘이 뭐 해라? 더해라. 36분의 3 더하기 36분의 1이니까 36분의 4 답은 9분의 1이라고 적어주면 되겠죠. 다음에 5번 문제 볼게요. 서로 다른 두 개의 주사위를 동시에 던질 때 몇 분의 36분의 분모는 체킹되고요. 두 눈의 합이 5 나오네. 5 나오네 누구 있죠? 1부터 시작하라 그랬죠? 1, 4,
2, 3, 3, 2, 4, 1. 4 가지네요. 또는이니까 더해야 될 거고요. 그러면 여기까지는 뭐가 되죠? 36분의 4 적으면 되고요. 11 나오는 애는 5하고 6, 6하고 5분이 없어요. 두 가지 분이 없으니까 36분의 2, 답은 몇이죠? 36분의 6, 약분하면 6분의 1 적으면 되겠죠? 됐죠? 그 다음에 차가 2가 나오는 거예요. 차가 2 나온 거 누구 있죠? 앞에 거랑 뒤에 거랑 두 개 나오는 거. 차가 2 차이 나는 거. 적어볼까요? 1하고 작은 것부터 시작하세요. 1하고 3, 2하고 4, 3하고 5, 4하고 6. 끝났죠? 그럼 반대되는 경우도 생각하면 되니까 요거 반대되는 경우 3하고 1, 얘 반대되는 경우 4하고 2, 얘는 5하고 3, 얘는 6하고 4. 몇 가지예요? 8가지 나왔네요. 그럼 몇 가지는 36분의 8 나왔고요. 이번에는 차가 5인에 찾아보래요. 차가 5인에 뭐 있을까요? 1 부터 시작할게요. 1 부터 6. 인제 없네요. 거꾸로 하면 6하고 1 두 가지뿐이 없죠? 그래서 얘는 두 가지. 그래서 36분의 10 이니까 이항이면 약분해서 적으면 좋죠. 18분의 5 다라고 답 적어주면 되고요. 그다음에 뭐뭐이거나 또는 합의 법칙 똑같죠. 우선은 합이 10인 경우 뭐 있죠? 해야죠. 주사위는 1 부터 6 까지니까 뭐 1, 9는 안 되고 4 부터 시작하라 그랬죠. 4, 6, 5, 6, 4. 세 가지니까 36분의 3 됐죠. 차가 3인 경우는 또 누구 있죠? 1 부터 시작하라 했죠. 1, 4, 2, 5, 3, 6 끝났고 얘 뒤집어서 4, 1, 5, 2, 6, 3 그래서 여섯 가지죠. 36분의 6 그럼 36분의 9니까 답은 4분의 1이라고 적으면 되겠죠. 괜찮죠? 그 다음에 6번 빨간 공 2개 예, 예 이렇게 했어요. 그럼 공이 총 몇 개 있어요? 주머니 안에. 2개, 3개, 4개니까. 주머니 안에 공이 9개가 있겠죠. 그중에서 임의를 꺼낼 때 그러니까 9분의라고 적고요. 빨간 공은 2개 있네요. 파란 공은 3개 있네요. 또는이니까 둘이 더해서 9분의 5라고 적어주면 됩니다. 그 다음 77페이지 77페이지 볼게요. 음, 이번에는 동시에 일어날 때라고 나와 있어요. 또는 동시에 일어날 때 여기다 옆에 동시에 모두 그리고 적어 놓으세요 꼭. 앞에서는 또는 뭐뭐이거나는 뭐였죠? 이것도 같이 적어 놔요. 이건 합의 법칙 그다음에 동시에 모두 그리고 나오면 곱의 법칙 적어 두세요. 문제 볼게요. 동전 한 개는 가지수 두 가지고요. 주사위 한 개는 6가지인데 동시에니까 둘이 곱해서 부모는 12분의 까지 부모 정리됐고요. 동전은 앞면이 나오고 이건 따로따로 되겠네요. 이 쉼표라는 말 앞에 다시 한번 정리해 보세요. 곱의 법칙 들어간 애 누구 있었어요? 첫 번째 모두, 두 번째 동시에, 세 번째 그리고 네 번째 여기 쉼표까지 돼요. 요거 같이 동시에 들어간다는 얘기예요. 쉼표 있으니까 여기 쉼표에다가 동그라미 치세요. 동전은 앞면이 나올 거예요. 우리 따로따로 할게요. 부모 10이라고 했지만 그냥 따로따로 경우에서 한번 구해 볼게요. 동전의 전체 경우에서는 몇 분의죠? 두 가지 중에서 앞면이 나올 확률은 2분의 1이죠. 주사위는 전체는 6분의죠. 홀수의 눈이 나올 확률은 1, 3, 5. 세 가지죠. 쉼표 나왔으니까 곱하기 들어가면 되겠죠. 그래서 답은 몇이죠? 약분 먼저 하고 4분의 1 이렇게 쓰면 돼요. 2번 동전은 뒷면 그러면은 주사위 동전 전체 경우수는 2고요. 그중에 뒷면은 한 가지죠. 주사위는 6의 약수, 주사위 전체 경우에서는 6이고 6의 약수는 뭐 있어요? 1, 2, 3, 6 해서 네 가지죠. 쉼표니까 둘이 곱하라고 했죠. 둘이 약분 먼저 하고 약분하고 답은 3분의 1 이렇게 나옵니다. 괜찮죠? 다음 8번
서로 다른 동전 3개를 동시에 던질 때라고 하면은 2의 세제곱 분모는 8분의 라고 들어가면 되죠. 모두 앞면이 나올 확률은 3개 다 앞면 나오는 거예요. 요 경우의 수분이 없어요. 8분의 1. 모두 뒷면이 나올 확률은 TTT 요것뿐이 없으니까 얘도 8분의 1 됐죠. 9번. 9번 문제 볼게요. 두 개의 주사위 AB를 동시에 던질 때라고 났어요. 동전 하나당 나올 수 있는 경우의 수는 몇 가지죠? 음, 주사위 하나당 나올 수 있는 거는 6가지죠? 두 개 동시니까 6 곱하기 6 해서 36분의 라고 나오면 되겠죠. A는 2의 배수있는 쉼표 나왔네요. 그럼 우리 따로따로 할게요. 곱하기 해서. 첫 번째 2의 배수는 뭐 있죠? 2, 4, 6 세 가지니까 첫 번째 주사위 중 6분의 중에서 세 가지. 3의 배수 나오는 거는 3, 6 두 가지죠. 그래서 6개 중에서 두 가지. 이게 따로따로 해도 돼요. 확률. 그러면은 2분의 1, 3분의 1 곱해서 6분의 1 이렇게 써주면 되겠죠. 괜찮죠? 그 다음에 여기도 쉼표 있네요. 그럼 주사위는 소수에 놓은 소수 누구 있죠? 2, 3, 5니까 첫 번째 앞에 있는 거 확률은 6분의 3. 두 번째 거는 5 이상 누구 있어요? 5, 6. 그래서 6분의 2. 이거 둘이 약분하면 몇이죠? 2분의 1. 얘 둘이 약분하면 3분의 1. 그럼 얘도 답이 6분의 1 똑같이 나오겠네요. 괜찮죠? 그 다음 A, B 모두 3의 눈이 나올 확률이에요. 그럼 A 주사에서 3의 눈이 나올 확률은 6분의 1이죠. B 주사에서 3의 눈이 나올 확률도 6분의 1이니까 모두니까 곱해서 36분의 1이구나 라는 거 알 수 있겠죠. 그 다음에 4번. A, B 주사에 모두 3이 아닌 눈이 나올 확률이에요. 3이 아닌 눈이 나올 확률을 언제 다 구하고 있죠? 힘들죠? 그래, 1에서 둘 다 3일 확률을 빼주면 되죠. 둘 다 3일 확률. 그쵸? 모두 3일 확률 아까 뭐였어 위에서? 얘도 6분의 1이고 얘도 6분의 1에서 36분의 1이 나왔었죠? 아이고 왜 이러죠? 36분의 1 나왔는데 36분의 1을 빼주면 둘 다 3일 확률을 빼주면 모두 3이 아닌 확률이 나오겠죠? 답은 36분의 35 이렇게 정리하면 됩니다. 그 다음에 위에 10번 볼게요. 맞나요? 10번. 어, 동전은 앞면이 2개 나오고 라고 나와 있어요. 동전 2개 딱 던졌어요. 나올 수 있는 경우의 수는 몇 가지죠? 2 곱하기 2니까 분모 4분의인데 2개 다 앞면이 나온다라는 거는 요 경우에 H분이 없으니까 한 가지죠. 됐죠? 뭐뭐하고 그리고 다시 한번 적으세요. 모두 동시에 쉼표 그러면 곱의 법칙이라서 곱하기 적고요. 주사위는 짝수의 눈이 나오는 경우에는 2, 4, 6. 6분의 3이니까 2분의 1로 적을게요. 8분의 1 됐죠? 그다음 두 번째 거. 동전은 앞면 한 개, 앞면 한 개, 아이고. 앞면 한 개랑 뒷면 한 개가 나오고 라고 나왔어요. 앞면 한 개, 뒷면 한 개 나온 게 뭐죠? HT 또는 TH 이거 두 가지죠. 동전 두 가지 던졌으니까 몇 분의 4분의 두 가지 나니까 2 뭐뭐하고 보니까 곱하기 주사위는 3의 배수 3, 6 두 가지니까 6분의 2 됐죠? 이 상태로 약분합시다. 1, 3, 1, 2 답은 6분의 1이죠. 집중해서 정리하세요. 공부는 문제를 선생님이 풀어줄 수는 있어도 본인이 이거 받아만 적으면 안 돼요. 이런 문제는 이렇게 푸는구나라고 생각하면서 정리를 해줘야 돼요. 그 다음에 A 주머니에는 흰 공 2개와 검은 공 4개 있다. 그럼 A 주머니는 공이 총 몇 개 있는 거죠? 5개 있죠. A 주머니 공은 흰 공 2개, 검은 공 4개에서 5개 있고 B 주머니에는 흰 공 3개와 검은 공 2개. 여기 위에 거는 공이 6개군요. 위에 거는 공이 6개 들어가 있고 이때 B 주머니는 공이 5개 들어가 있겠네요. 문제에서 A 주머니에서 흰 공, 쉼표는 곱하기라 그랬죠? B 주머니에서는 검은 공. 그러면 A 주머니만 보면 공 6개 중에서 흰 공은 2개 들어가 있고 B 주머니는 공 5개 중에서 흰 공은 3개 들어가 있어요. 검은 공 찾으라 했죠? 검은 공은 2개 들어가 있죠.
됐죠? 그래서 쉼표니까 곱하기 하고 이항 약분하고 나서 곱합시다. 그래서 15분의 2라고 적으면 되겠죠. 두 번째, A 주머니에서는 검은 공 6개 중에서 4개고요. B 주머니에서 흰 공 5개 중에서 3개죠. 쉼표니까 곱하기면 되고요. 약분 먼저 할게요. 얘도 5분의 2가 나오겠네요. A 주머니, B 주머니 둘 다 흰 공이고 싶대요. A 주머니 흰 공은 6분의 2, 쉼표니까 곱하기, B 주머니 흰 공 5분의, 이렇게 화면이 좀 늦게 움직여가지고 좀 계속 이런 상태가 반복되네요. 음, 다시 할게요. A 주머니에 보면은 공 몇 개 중에서 6개 중에서 흰 공은 2가지. 아이고, 이제서 먹었네요. 지금 화면이 지금 늦게 먹어서 다시 A 주머니에서는 둘 다 흰 공이래요. A 주머니 흰 공은 공 6개 중에서 2고요. 쉼표니까 곱하기 B 주머니 공 5개 중에서 흰 공은 3가지. 둘 다니까 곱하면 약분. 그래서 5분의 1 이렇게 나옵니다. 됐죠? 그 다음에 12번. A, B 모두 합격하고 싶다. A의 합격 확률은 4분의 1, B 합격 확률은 2분의 1이에요. 모두면은 둘이 곱해야 되니까 4분의 1, 3분의 1 곱하니까 12분의 1 쓰면 되고요. 모두 불합격. A에서 불합격 확률 몇이죠? 4분의 3이죠. B에서 불합격 확률은 3분의 2죠. 됐죠? 둘이 약분 해서 2분의 1이 나오겠죠. 그 다음에 A는 합격 4분의 1이 나오네요. 쉼표니까 곱하기 B는 불합격. 합격이 3분의 1이니까 불합격은 3분의 2죠. 됐죠? 약분. 그래서 6분의 1 이렇게 쓰면 되겠죠. 똑같은 문제 A는 불합격. 합격이 4분의 1이니까 불합격은 어떻게 되죠? 4분의 3이죠. B는 합격 그대로 3분의 1이니까 3분의 1 됐죠? 약분. 그래서 답은 4분의 1. 어렵지 않을 거라고 봅니다. 그 다음 페이지 78페이지 볼게요. 78페이지. 명중률이 10분의 7이래요. 두 발 모두니까 두 발 수 때 두 발. 그럼 첫 번째 명중은 10분의 7, 두 번째 명중은 10분의 7. 그래서 100분의 49 적으면 되겠고요. 두 발 모두 명중하지 못할 확률이에요. 그러면 전체 확률 1에서 두 발 모두 명중할 확률인 100분의 49를 빼주면 되겠죠. 됐죠? 이렇게 하는 것보다 두 발 모두 명중하지 못할 확률이니까 따로따로 해야 되겠네요. 얘 명중할 확률이 10분의 7이니까 명중하지 못할 확률은 뭐가 되겠죠? 10분의 3이 나오겠죠. 모두니까 곱하고 두 번째도 명중하지 못한 거 10분의 3. 그래서 100분의 9가 나오겠네요. 적어도 한 발은 명중시킬 확률. 적어도란 말 나왔으니까 다시 한번 적으면 뭐라고요? 1에서 반대 확률을 뺀다. 그러면 반대 확률은 뭐죠? 적어도 한 발은 명중시킬 확률이니까 반대 확률은 두 발 모두 불발. 명중 못했다는 얘기죠. 그래서 1에서 두 발 모두 명중 못하는 게 100분의 9였죠. 위에 두 발 모두 명중시키지 못할 확률이 있죠. 그래서 답은 100분의 91 이렇게 적어주면 되겠죠. 그 다음에 14번. 사격 선수인 재신이와 여름이가 있대요. 마칠 확률이 이렇게 된대요. 두 사람 모두 명중. 재신이 명중은 5분의 4, 여름이 명중은 4분의 3. 모두니까 둘이 곱해서 약분. 답은 5분의 3. 어렵지 않죠? 이번엔 모두 명중시키지 못할 확률. 재신이 명중 못할 거 5분의 1, 여름이 명중 못할 거 4분의 1, 그래서 20분의 1이죠. 또 적어도라고 나왔네요. 적어도 한 사람은 명중시킬 확률. 그럼 적어도 나왔으니까 밑에다 다시 한번 적어서 1에서 반대 확률을 뺀다. 반대 확률은 뭘까요? 적어도 한 사람 명중시킬 확률의 반대 확률은 둘 다 명중
못할 경우죠. 둘 다 명중 못할 경우 2번에서 구했죠. 그래서 1에서 20분의 1 빼면 되겠죠. 답은 20분의 19다라고 적으면 되겠죠. 다음 15번. 은정이가 문제 A를 풀 확률이 3분의 1, B를 풀 확률은 4분의 3. 두 문제 모두 풀 확률, 모두는 곱하기죠. 그 A 풀 거 3분의 1, B 풀 거 4분의 3, 약분해서 4분의 1 됐죠. 모두 풀지 못할 확률. A 못 풀 확률 3분의 2, B 못 풀 확률 여기 있죠. 4분의 1, 약분 되니까 6분의 1. 또 적어도 나왔네요. 이제는 기억하죠, 완전히. 1에서 반대 확률. 반대 확률은 뭐죠? 적어도 한 문제를 풀 확률의 반대는 뭐죠? 두 문제 모두 못 풀 확률이죠. 두 문제 모두 못 풀 확률을 위해서 구했죠. 6분의 1. 그래서 1에서 6분의 1 빼니까 답은 6분의 5다 풀면 되겠고요. 빨리빨리 이제 조금 스피드 내서 넘어갑시다. 16번. 연속하여 꺼낼 때의 확률이에요. 꺼낸 것을 다시 넣는다라는 거는 처음의 경우랑 변함이 없어요. 나중이랑. 그래서 같다. 꺼낸 것을 다시 넣지 않는 경우에는 처음에랑 나중에랑 같지가 않겠죠. 얘가 한 개가 더 적겠죠. 16번 문제 한번 볼게요. 어떤 식으로 문제가 나오는지 봅시다. 흰 공 3개, 검은 공 4개가 있대요. 그런데 주머니에서 한 개씩 2번 공을 임의로 꺼냈대요. 꺼낸 공은 다시 넣는데요. 두 공 모두 흰 공일 확률. 그럼 첫 번째 전체 공은 몇 개예요? 7분의죠. 그 중에 흰 공은 3이고 꺼낸 공을 다시 넣었기 때문에 전체 경우의 수는 변함이 없어요. 그리고 흰 공도 여전히 3개고 49분의 9가 되겠죠. 두 공 모두 검은 공일 확률. 전체 7개 중에서 검은 공은 4개고 두 번째 검은 공도 다시 넣었기 때문에 변함이 없어서 결국에는 49분의 16 이게 나온 거죠. 처음에는 흰 공 7분의 3 7개 중에서 3개니까 다시 넣었으니까 다시 얘도 7분의 검은 공은 4개 49분의 12 풀면 되겠고요. 그 다음에 17번 이번엔 꺼낸 공은 다시 넣지 않는데요. 그러면 변화가 있겠죠. 첫 번째 공은 7개 중에서 흰 공이에요. 첫 번째 흰 공 7개 중에서 3개. 그럼 첫 번째 얘를 하나 뽑아냈어요. 그럼 공이 몇 개 남아요? 6개 중에서 두 번째도 흰 공을 내면 2가지죠. 이렇게. 이런 식으로 푸는 거예요. 약분 먼저 하고 약분하고 7분의 1 이라고 풀면 되겠죠. 됐죠? 두 공 모두 이번엔 검은 확률. 공 7개 중에서 검은 거 4개 있죠? 그 중에 여기 검은 거 하나 꺼냈대요. 그럼 공의 개수가 1개 줄어들고 검은 공도 4개 중에서 1개 줄어서 3개 이렇게 쓰면 되겠죠. 1, 2, 1, 2 됐죠? 처음에는 흰 공 7분의 3이죠. 두 번째는 검은 공. 흰 공 하나 뽑아놨으니까 공이 6개가 되겠죠. 그중 검은 공은 4개 다 있을 테니까 이렇게 적고요. 약분 먼저 하면 1, 2, 1, 2, 7분의 2 괜찮죠? 페이지 79페이지 넘어갈게요. 79페이지 거의 다 왔습니다. 힘내세요. 79페이지 꺼낸 공을 이번엔 다시 넣을 때랑 다시 넣지 않을 때 2가지 경우 있대요. 앞에서 해봤죠? 파란 공 3개, 빨간 공 3개예요. 근데 모두 빨간 공일 확률이에요. 공은 총 몇 개죠? 10개죠? 10개 중에서 처음에 빨간 공인 건 7개고 다시 넣었으니까 변함이 없겠죠? 그래서 100분의 49. 다시 넣지 않을 때는 처음에는 10개 중에서 7개지만 빨간 공 하나 꺼냈으니까 9분의 빨간 공 하나 꺼냈으니까 6이 되는 거죠. 이해되죠? 그래서 약분하면 326, 339, 1, 5. 그래서 15분의 7 이렇게 나오겠죠. 그 다음 19번 10개의 제비가 들어있는 주머니 속에 3개가 당첨 제비래요. 그럼 7개는 당첨 제비가 아니겠죠. 2번 모두 당첨될 확률이죠. 모두면 곱하기니까 이렇게 먼저 적어두고 다시 넣지 않은 거니까 결국에는 분모는 변함이 없다라고 생각하면 돼요. 그래서 첫 번째는 3개 당첨됐고 다시 넣지 않은 거니까 분모는 변화가 있겠죠. 공이 한 개 줄겠죠. 이제 9분의가 되고 하나 뽑혔으니까 여기는 2개가 되겠죠. 그래서 약분, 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 약분. 그래서 15분의 1 이렇게 됩니다. 2번 모두 당첨되지 않을 확률이에요.
첫 번째 당첨되지 않을 확률은 10개 중에서 10개 중에서 3개가 당첨이면 7개는 당첨 제비가 아니란 얘기잖아요. 다시 넣지 않았으니까 1개 줄어서 9분의 1개 줄어서 6, 요게 나오는 거죠. 3, 2, 6, 3, 3, 9, 1, 5. 그래서 15분의 7 이렇게 나오는 거고요. 처음에만 당첨될 확률. 처음에 당첨될 확률 10분의 3이죠. 그러면 10개 중에서 1개는 뽑아 썼으니까 9분의고 당첨 안 되는 거 7개는 그냥 남아 있겠죠. 됐죠? 약분 먼저 하고 그래서 30분의 7이라고 적어주면 됩니다. 괜찮습니까? 그 다음에 20번 10개의 제비가 들어있는 주머니 속에서 3개의 당첨 제비가 있대요. 3번 모두 당첨될 확률인데 다시 넣지 않는데요. 그럼 첫 번째 당첨 제비는 10분의 3개고요. 두 번째 다시 넣지 않으니까 9분의가 되겠죠. 하나 뽑았으니까 2, 또 하나 뽑았으니까 8분의 1 이런 식으로 되겠죠. 계산, 또 계산 이렇게 하고 그래서 답은 120분의 1 이렇게 나오겠죠. 3번 모두 당첨되지 않을 확률이에요. 당첨 제비가 3개니까 당첨 안 되는 건 7개가 되겠죠. 10분의 7, 두 번째 다시 넣지 않으니까 9분의 6, 세 번째 또 하나 빼냈으니까 8분의 5 이렇게 되겠죠. 한 번에 약분해보면 5일은 5, 5, 20, 3, 2, 6, 3, 3, 9, 1, 1, 그러면 3, 8에 24분의 7 이게 나오겠네요. 그 다음에 처음에만 당첨될 확률이에요. 3번 꺼냈는데 처음에만 당첨되고 싶대요. 처음에는 10분의 3 하나 줄었으니까 9분의 당첨 안 되는 건 7개 있죠? 7. 두 번째도 당첨 안 됐죠? 8분의 하나 빼서 썼으니까 8분의 6 됐죠? 그래서 이거 계산해 주면 되겠죠? 약분해서 2, 3, 3, 3, 1, 5 그래서 8, 5, 40분의 7이다. 됐죠? 21번 도형 문제예요. 8등분된 부분에 1에서 8까지 숫자가 들어가 있다. 그럴 때 1이 적힌 부분은 이거 하나뿐이 없죠? 그러니까 8분의 1이죠. 2의 배수가 적힐 확률은 2, 4, 6, 8, 4개니까 8분의 4니까 2분의 1이죠. 6보다 큰 숫자, 6보다 큰 숫자 누구 있죠? 6보다니까 6은 포함 안 되고 7, 8 두 가지 있죠? 8분의 2니까 4분의 1. 그 다음 소수가 적히네. 소수는 누구 있어요? 약수가 2개만 있는 애가 소수죠? 2, 3, 5, 7, 4개죠? 8분의 4니까 2분의 1 적어주면 되겠죠. 22번 22번 책 보고 한번 문제 보세요. 다음 그림과 같은 원 모양의 간역에 화살을 쏠 때 색칠한 부분의 화살이 맞을 확률이라고 나와있죠. 항상 분모를 쓰면 어떻게 되죠? 전체 분해라고 나오는 거죠. 그러면은 지금 보면은 전체에 해당되는 거 분모는 뭐가 될까요? 반지름이 3일 때죠. 원의 넓이 구하는 공식이죠. 뭐죠? 파이 r 제곱이니까 반지름이 3이니까 9파이가 나오는 거고요. 여기 색칠된 부분은 반지름이 1이니까 1파이죠. 그냥 파이라고 적을게요. 약분 되니까 확률은 9분의 1이다 라고 적어주면 되겠죠. 됐죠? 이제 80페이지 마지막 페이지 한번 봅시다. 선생님도 목이 아프네요. 계속 쭉 하니까. 네, 조금 문제를 일일이 다 풀어주는 이유는 유형이 이렇게 나올 수 있구나라는 걸 연습해주기 위한 거예요. 확률 문제는 비슷한 경우도 많지만은 또 다른 경우의 수들이 확률이 많기 때문에 문제 유형을 좀 다양하게 풀어보는 게 중요합니다. 한 개의 주사위를 2번 던질 때니까 주사위 하나당 6개인데 2번 던졌으니까 분모는 36분의 뭐뭐 할 때까지가 분모라 그랬죠? 나온 눈의 차가 2가 나오는 거 뭐 있죠? 1, 3, 2, 5 앞에서부터 작은 것부터 쓰라 그랬어요. 그래야지 여기 2, 4, 5죠. 3, 5, 그 다음에 4, 6 겹치지 않고 쓸 수가 있거든요. 반대하면 3, 1, 4, 2, 5, 3, 6, 4 그래서 얘는 8가지가 나오네요. 그 다음에 4일 경우, 차가 4일 경우 1, 5, 2, 6 더 없죠? 반대는 5, 1, 6, 2 4가지 나오네요. 36분의 또는이니까 둘이 더해야 되죠. 12. 3분의 1 이렇게 푸는 거예요.
다음 2번 문제 한번 읽어보세요. 두 사람이 함께 영화를 보게 될 확률이에요. 약속을 둘 다 지켜야 영화를 보겠죠. 두 사람이 함께. 상우만 지키든가 태영이만 지키든가 둘 다 안 지키든가 하면 영화 못 보겠죠. 같이 보려면 둘 다 동시에 지켜야 되니까 동시에 곱해야죠. 됐죠요? 그래서 15분의 4 이게 나오죠. 다음에 3번 오늘 비가 올 확률 요거, 내일 비가 올 확률 요거. 오늘 비가 오지 않을 확률은 뭐죠? 6분의 5가 비가 올 확률이니까 비가 오지 않을 확률은 6분의 1이 되겠죠. 뭐뭐하 그리고 다시 한번 적으세요. 동시에 이제 나와야 되겠죠. 모두 쉼표 4개 4인방 뭐뭐한 걸 곱하기 적어야 되겠죠. 내일 비가 올 확률 내일 비가 올 확률은 아예 나왔죠. 4분의 3 됐죠. 약분 1, 2 그래서 8분의 1 그 다음에 4번 안 넘어가네요. 됐다. 4번 영건이가 합격할 확률 이거, 지은이가 합격할 확률은 이거. 적어도 1에서 반대 확률. 반대 확률만 적어놓으면 안 되고 밑에다가 말로 꼭 적으세요. 어떤 거죠? 적어도 한 사람은 시험에 합격할 확률이니까 반대 확률은 둘 다 불합격할 확률. 요거를 빼줘야 되겠죠. 얘가 불합격 확률은 몇이죠? 영건이는 5분의 2고 지은이는 3분의 1이죠. 둘 다 확률은 나왔죠. 그럼 1에서 15분의 2를 빼니까 답은 19분의 13이다. 괜찮죠? 다음에 5번 두 사람이 동시에 한 개의 풍선을 다트판을 던질 때라고 나와있어요. 풍선이 터질 확률은 어떨 경우에 터지죠? 풍선이 이렇게 있는데 슝슝 하고 던졌어요. 두 사람 중에 한 사람만 맞춰도 풍선은 터져요. 그쵸? 둘 다 맞춰도 터지긴 하겠지만 터질 확률을 다 구하는 경우가 지연이가 맞히거나 종수가 맞히거나 둘 다 맞히거나 이 세 가지 경우를 다 하는 것보단 1에서 둘 다 못 맞힐 확률을 빼주면 차라리 낫겠죠. 둘 다 말로 적으세요. 못 맞출 확률. 한 사람도 못 맞히면 풍선은 안 터지겠죠. 그래서 지연이가 못 맞힐 확률은 3분의 1, 맞출 확률이 3분의 2니까. 그다음에 종수가 맞힐 확률이 7분의 4니까 못 맞힐 확률은 7분의 3이 되겠죠. 됐죠? 그래서 1에서 둘 다 못 맞힐 확률 7분의 1을 빼니까 답은 7분의 6이다 라고 적으면 되겠죠. 그 다음에 6번 문제 눈으로 한번 읽어보세요. 신영이가 수학 문제를 맞힐 확률이 이거고 영어 문제를 맞힐 확률이 이거래요. 어느 한 문제만 맞힐 확률을 구하래요. 그럼 어떻게 될까요? 수학, 영어가 있는데 수학은 맞히고 영어를 못 맞히거나 또는 수학은 못 맞히고 영어를 맞히거나 요거 두 가지가 있어요. 선생님 어떻게 말했어요? 수학을 마치고 영어를 못 마치거나 이렇게 경우 뭐뭐 하거나 하면 뭐여서 뭐뭐이거나 다시 정리하세요. 뭐뭐이거나 또는 적어 놓으세요. 이거 뭐였죠? 합의 법칙. 근데 고배 법칙은 4인방 있었고 합의 법칙 2인방 2명만 외워주면 돼요. 2개만. 그래서 수학 영어 오늘 한 문제만 맞힐 확률이라는 거니까 처음 그대로 해볼게요. 수학 마치고 씩 적으세요. 영어 못 마치고 또는 수학 못 마치고 영어 마치고 이거죠. 괜찮죠? 적어놓고 이거 밑에다 해볼게요. 또는이니까 이건 더하는 거고요. 이렇게 되죠. 그럼 수학 마칠 확률 수학 마칠 확률 몇이에요? 8분의 3 영어 못 마칠 확률 10분의 3 수학 못 마칠 확률 8분의 5 영어는 마칠 확률 10분의 7 또는이니까 둘이 더해주면 되겠죠? 그럼 앞에 거 계산하면 몇이죠? 요 계산하면 80분의 9 요 계산하면 80분의 35 80분의 44 이제 약분할게요. 8로 약분 4로 약분되니까 20분의 11 요게 나오겠죠. 그 다음에 7번 당첨 제비 3개를 포함해서 모두 7개의 제비가 있대요. 먼저 A가 1개를 임의로 뽑았고 다시 넣었어요. 다시 넣었다라는 거는
전체 경우의 수가 변함이 없다는 얘기죠. 그리고 B가 한 개를 임의로 뽑았대요. 문제는 두 사람 모두 당선 제비를 뽑힐 확률을 구하세요 라고 했어요. 모두. 또 적어야 되나요? 모두. 뭐 있죠? 모두 동시에 그리고 쉼표 4개 다시. 모두 동시에 그리고 쉼표. 이거 곱하기죠. 곱의 법칙이죠. 그러면 A가 당첨될 확률은 7개 중에 3개니까 7분의 3이죠. 다시 넣었으니까 변함없죠. 7분의 3이죠. 그래서 49분의 9다. 괜찮죠? 와, 이제 이 책의 마지막 문제입니다. 아, 여기까지 달려오느라고 수고 많았어요. 8번 문제 볼게요. 5개의 물건 중 2개의 불량품이 들어있는 어느 상자에서 지연이랑 영주가 한 개씩 물건을 임의로 꺼냈어요. 근데 영주만 불량품일 확률이에요. 무슨 말이죠? 지영이는 제대로 된 거 뽑았고 영주는 이런 거 뽑았어요. 불량품이네. 됐죠? 지영이는 2개가 불량품이면 몇 개가 합격품이에요? 제대로 된 거는 3개죠. 5개 중에서 3개는 합격품. 얘는 이거 뽑았단 얘기고 다시 넣지 않은 거니까 개수는 하나 줄어들겠죠. 됐어요. 상자가 있는데 공이 5개 있다는 얘기예요. 물건 5개가 있다고 합시다. 이렇게 셋, 그 다음에 이렇게 2개 이런 식으로 있다는 얘기예요. 근데 2개는 뭐다? 2개 얘네 둘은 불량품이다라는 거죠. 그럼 첫 번째 지연이는 합격품 뽑았다는 얘기잖아요. 그러면 5개 중에서 요거 제대로 된 3개 중에서 하나 뽑았으니까 5분의 3이고 영조는 하나 뽑아서 얘를 갔으니까 4개 중에서 불합격이네 몇 개 있어요. 2개 중에서 하나 뽑았으니까 4분의 2가 된다는 얘기죠. 됐습니까? 그래서 이제 약분하면 되죠. 약분해 봅시다. 1, 2, 더 없죠? 10분의 3이다. 괜찮죠? 수고 많았고요. 풀었던 문제 한번 다시 쭉 꼭 정리해 보시고요. 2-2 진도가 다 끝났네요. 그래서 이제 요거 개념들의 문제를 풀었으니까 나중엔 조금 더 유형 있는 문제들 그런 부분으로 좀 더 연습하면 좋습니다. 마무리하겠습니다. 수고 많았어요.